ఉండగా మరి ఈరోజు చనిపోయి స్వర్గస్థురాలైన మరి పెద్దపల్లి జిల్లా కాలువ శ్రీరాంపురం మండలం పెగడపల్లి గ్రామంలో బొంగోని ఐలవ్వ పేరు మీద మరి ఐలవ్వని యాది చేసే దాతలు వాళ్ళ కుటుంబ సభ్యులు మరి పెద్ద బిడ్డ డొంకటి కలవ్వ అల్లుడు రాజన్న మరి రెండవ బిడ్డ పంజాల రేణుక అల్లుడు సదయ్య మరి మూడవ బిడ్డ గుంజాల శోభ మరి ఆత్మగల్ల అల్లుడు శ్రీనివాసు మరి అదే విధంగా కొడుకులు కోడళ్ళు బొంగోని రాజయ్య మరి విజయ మరి బొంగోని సదయ్య రాజేశ్వరి బొంగోని శ్రీనివాసు శోభ మరి బిడ్డలు అల్లుళ్ళు కొడుకులు కోడళ్ళు ముగ్గురు బిడ్డలు ముగ్గురు అల్లుళ్ళు కొడుకులు కోడళ్ళు ఐలవ్వ పేరు మీద మరి అదే విధంగా వాళ్ళ భర్త బొంగోని లక్ష్మయ్య మరి వీరందరూ కలిసి ఐలవ్వని యాది చేస్తున్నారు. ముట్టింది ముత్యం పట్టింది బంగారం శివ శివ దీవెన శివుని దీవెన కలగాలి. మరి ఆ కన్న తల్లి ఐలవ్వ ఏ లోకాన ఉన్నా చనిపోయిన మా తల్లి జీవి స్వర్గానికి దారి దొరకాలి. మరి చనిపోయిన మా పెద్దలకు గెలవాలి. ఐలవ్వ ఇది బంగారు రూపము బంతి పూల షాయే సిలికై మాటలు సింత పూల షాయే నీ మాటలే దాసినవే అమ్మా బిడ్డ కలం వాడి నా ఇంటికి వద్దామా బిడ్డ శోభం వాడి మా ఇంటికి వద్దామా బిడ్డ రేణు కాని పచ్చనూరుకు నువ్వు వచ్చిన్నాడు మా అమ్మ వచ్చిందా నా బిడ్డ రేనవ్వో మా అమ్మ వచ్చింది ఐలవ్వారి కవడపడితే బిడ్డ నన్ను వల్లారు ముద్దుగా చూసుకుంటే రేనవ్వా ఇవాళ బిడ్డలా ప్రేమ గుడిని నోచుకోలేదే బిడ్డో నా అల్లుడు సడన్నంటే నా కొడుకంటే అమ్మా ఓ ఐలవ్వా ఇక నా పెద్ద బిడ్డ కలమ్మా నా ఇంటి కాడ నా ఊళ్ళోనే ఉంటాను నువ్వు సంబరపడ్డవు నీ అల్లుడు రాజన్నంటే కన్న కొడుకు అనుకున్నవే అమ్మా అమ్మ మాకేం బాగలేదు ఇక నా ఇద్దరు బిడ్డలు ఉన్నారు ఇద్దరు అల్లుళ్ళు ఊళ్ళోనే ఉన్నారా అని గంటకోసారి వచ్చి మాతోటి కడుపు నిండా మాట్లాడుతువే అమ్మా ఇవాళ ఏ లోకాన ఉన్నవే అమ్మా నీ బిడ్డలో నిన్నాడు వేస్తాను ఐలవ్వా ఓ అమ్మా నీ కొడుకు రాజన్న ఓ కొడుక రాజన్న ఇంటికి పెద్దోడికి రా కొడుకు కోడలా విజయవ్వ నేనెళ్ళిపోతన్నా ఇంటికి పెద్ద కొడుకు అంటే తండ్రినక తండ్రి అంటారు ఇంటికి పెద్ద కోడలు అంటే తండ్రినక తల్లి అంటారు. ఓ కొడుక రాజన్న నీ చెల్లెళ్ళు బయలము నీ తమ్ములు బయలము కొడుకు నీ బాబు లక్ష్మయ్య బయలము కొడుకా కొడుకా రాజన్న నా కొడుక సవన్న కొడుకు నా కోడల రాజేశ్వరవ్వ నా కొడుక సవన్న నేను పోతన్నా కొడుక ఓ అవ్వ ఐలవ్వ నువ్వైన కాడ నా అవ్వ మగరవ్వ నీకు స్వర్గముల కలిసిందా ఓ మీరు ఒక్కరు ఒక్కరు నాకు తల్లి ఉన్నదని నిజాపడబడుతునే అమ్మా ఓ ఐలవ్వ మా అవ్వ మగరవ్వని కలిసిందా నీ అక్క నా కొడుకు సవన్న మంచిగా ఉన్నడా కోడలు రాజేశ్వరమ్మ మంచిగా ఉన్నదా నా మనవరాళ్ళు మంచిగా ఉన్నరా మనవరు మంచిగా ఉన్నదా అని స్వర్గం నిన్ను అడుగుతుందా ఓ
వెళ్ళిపోతన్న వీటో మీ మామ ఉంటాడు నా కొడుకు సదన్న మీ బాబు ఉంటాడు బాబు బయలమని చెప్పిందా నా కొడుక శ్రీనివాసు కోడలా శోభవ్వ అమ్మ నా చిన్న కొడుకని నువ్వు బాధపడిందివే అవ్వ నా చిన్న కొడుకు కష్టం ఉన్నదంటివే అవ్వో నా చిన్న కొడుకు ఇద్దరు బిడ్డలని నువ్వు బాధపడిందివే అవ్వ నీ మనవరాళ్ళ పెళ్లి లేదా నువ్వు కొడుకోబోదు ఇంకా కొన్ని రోజులు భూమి మీద ఉంటే నీ మనవరాళ్ళకు పిడిగడతలు రాలేదు నీ మనవరాళ్ళు ఏడుతాండ్రు ఏడిచేటి మనవరాళ్ళ గుంచి పోతావా మనవల ప్రేమకు నువ్వు నోయలేదు మనవరాళ్ళ భ్రమకు నువ్వు నోసుకోలేదు బాబు లక్ష్మయ్య ఏడుతండే అమ్మ ఎడగాని కోతిని వేసి పోతివా నువ్వు ఇంకా 6 నెలలు వండుకున్న అరుచుకునే ముగ్గురు కొడుకులు నీకున్నారు ఈ ఏడాది వండుకున్న నీ సేవ చేసే నీ బిడ్డలు నీకున్నారు కానీ దేవుడు నిన్ను ఓర్వలేదు నరుడు నమ్మలేదు శివుడు చెట్టు పెట్టిండు ఎముడు కాయ కోసిండా తల్లి ఐలవ్వ గంగా మోసి వాలింగా నలుగురు ఎత్తుకొని నన్ను 10 మంది మొత్తుకుంటా కాయాన తప్పుల్లరా సన్నాయి సప్పుల్లరా అన్ని ఇళ్ళల్లో కొట్టినారా నా కొడుకు సీనందా అదికుండ పట్టుకొని నా బాడ ముందు నడితే ఇప్పుడు గల్లాల కాడా ఇప్పుడు గల్లాల కాడా ఇప్పుడు గల్లాల కాడా నడికింద దించినారా నా కొడుకు నడికి వచ్చి చెవుల నోరు కట్టి చెవుల నోరు కట్టి నన్ను అమ్మాని పిలిచినారా నా బిడ్డలకి వచ్చి చెవుల నోరు కట్టి నా నొంద నోరు కట్టి పోతన్న వదిలించనా నా భర్త లక్ష్మయ్య చెవుల నోరు కట్టి లేకాది ఎత్తువాడి నన్నల్ల పిలిచినాడా నా మనవళ్ళు నా చెవుల నోరు కట్టి అమ్మమ్మని పిలిచినారా
కన్న తల్లిరా కట్టెల చుట్టాలు తెల్లవారి పొద్దునే 11 రోజులాయే ఇయాల చుట్టాలు మన ఇల్లంతా నిండినారు ఓ వాడకట్టయ్యలారా మీరందరూ వచ్చినారా రేపు తెల్లవారితే ఎవ్వాల ఇళ్ళకు వాళ్ళని పోతరేమో నా ఇల్లు చిన్నవాడు నా వాడ చీకటాగు నేను బయలుపోతా ఉన్నారా అయ్యో నా బిడ్డలా అయ్యో నా మనవరాలు పోంగ ఒక్క మాట మన జన్మ నాకు ఉంటే పండుగ చిన్నాడు పబ్బవ చిన్నాడు నీనాది గడ్డ బిడ్డ మా అమ్మ బుక్క అని బుక్క బందుకు వెళ్తే ఇంటి ముందు చెట్లల్లా కాకినై తినవాలి కమలవన్నం తింటా మన జన్మ నాకు ఉంటే మనవరల్ల కడుపులోన నేను తొలసూరు బిడ్డరాయి నేను మల్ల ఉంట బిడ్డ మా అమ్మ వచ్చరాని నా పేరు పెట్టుకోండి పొంగునోళ్ళు ఇళ్ళల్లా మీద ఆడుకుంటా ఈ చేతుల్లో ఆడుకుంటా పొంగోనోళ్ళ ఇంట ఐలవ్వ నీ బాకి తీరే ఐలవ్వ నీ రవ్వు తీరే ఐలవ్వ నీ పండు కొడిసే ఎక్కడ వెళ్ళిపోతివో చనిపోయి స్వర్గస్థురాలైన ఐలమ్మ జీవి అగో అటువంటి ఒక భగవంతుని పాదాల కాడ అఖండ జ్యోతి వెలగానే మనండి కథ ఇప్పించిన కొడుకులకు కోడళ్లకు బిడ్డలకు అల్లుళ్లకు అగో తలంత బలగానికి పుట్టింది ముచ్చం పట్టింది బంగారం కావాలి చనిపోయిన ఐలమ్మ జీవి భగవంతుని పాదాల కాడ అఖండ జ్యోతి వెలగానే